จุ่มแรกแหกหมานพี่น้อง เริ่มต้นด้วยเห็ดกอใหญ่จ้ะ เอาครับ สาวฝนมาพ้อแล้วครับ กอใหญ่จ้ะ อุ้ย ขาคือใหญ่แฮงแท้ งามแฮง ผึ้งขาวผึ้งไข่พี่น้อง ดอกใหญ่เลยจ้ะ มาพ้อแล้วพี่น้อง งามแฮง กลางแสงแดดเลย แม่น ดอกงกเริ่มออกว่าสางเนาะ บานบุกพี่น้อง บานบุก น้อยหลายส่ำใดก็ติดตามไปนำกันจ้ะพี่น้อง พ้ออีกแล้วครับ พ้อเรื่อย ๆ อุ้ย มีสิทธิ์ลุ้นเนาะ พี่น้อง ปานเห็ดเมืองนอก ผึ้งขาวผึ้งไข่ โอ้ย สวัสดีครับผม สวัสดีจ้า สวัสดีวันที่ 23 กันยายน 66 จ้ะพี่น้อง เมื่อวานเฮาก็ห่างหายไปมื้อหนึ่งจ้ะพี่น้อง ติดภารกิจคือเก่าเนาะจ้ะ มื้อนี้ก็ได้มาเข้าป่าแล้วจ้ะ มาลุ้นมาชมกันว่าเฮามาป่าล่างนี่สิหมานบ่จ้ะพี่น้อง พิกัดแรกอะ ป่าบ้านหนองแปกเนาะ เข้าทางสะพานดิงดองพี้ละจ้ะ ไปจ้า ไปลุ้นเก็บเห็ดนำกัน จุ่มแรกแหกหมานพี่น้อง เริ่มต้นด้วยเห็ดกอใหญ่จ้ะ งามเลยจ้ะ อีกจุ่มพี่น้อง อุ้ย สวยจ้ะ สวย จุ่มหนึ่งสวยๆ จ้ะ อุ้ย สีแจ่มแฮงมัน จ้ะ เห็ดรังซ้ำพี่น้อง งามเลยจ้ะ เห็ดหน้าแดงยังมีจ้ะ ดอกหนึ่งสวยๆ จ้ะ นี่ยังมีหลงเหลือให้เก็บอยู่จ้า จุ่มหนึ่งจ้ะ เป็นเชื้อราจั่งซี้ บ่เอาจ้ะพี่น้อง ครับ สาวฝนมาพ้อแล้วครับ กอใหญ่จ้ะ อุ้ย ขาคือใหญ่แฮงแท้ งามแฮง จุ่มหนึ่งจ้ะ ฮ่มเดียวกันนะสังนะ แม่นครับ แม่น อ่ะ พี่น้อง สาวฝนมาพ้อแล้วเด้อ เห็ดปลวกไฟ บังเด้อ อุ้ย ขายาวตัวละสัง โอ้ย คือหน่อยแฮงแท้เนาะ บัดสาวฝนมาพ้อ โอ้ย กำลังแตกพี่น้อง นะ นี่ก็เอาจ้ะ เบิ่งลายนี่มัน นี่เห็ดหยัง แม่นอยู่ละจ้ะ กรอบแฮง ได้ส่ำใดก็เอาส่ำนั้นแหละจ้ะพี่น้อง เปื่อยเบิด เอาเด้อ ฝนตกดีหายจ้ะ โอ้ สุดขา เฮ้ย ได้ส่ำนี้ก็สุดยอดดีจ้ะนี่ ขาคือยาวเลย งามเนาะ พี่ พี่ ไป ไปเลย ไป เนี่ยไป เบิ่งพี่น้อง เห็ดเด้อจ้ะ นี่ บังมีไหม บังปะ โอ้ แฟนจะถามสาวฝนว่าแม่นบ่ มันดอกน้อยโพด โอ้ย ยังเป็นหัวจิมิ แต่ว่าส่วนมากก็เปื่อยเนาะ ฝนตก พี่ แม่นบ่ ลงมาทางไกลไปใหม่พี่ ใช่ นี่บ่ เปื่อย ไป ผึ้งขาวผึ้งไข่พี่น้อง ดอกใหญ่เลยจ้ะ กอใหญ่จ้ะ ดอกงามเลยครับ บ่แม่น โอ้ย เขาเก็บไว้บ่ตัวนี้ พี่ โอ้ย เนาะ เจ้าก็ เจ้าได้ละเก็บไว้ตัว สาวฝนพี่น้อง ทางกอง กอใหญ่เลยจ้ะพี่น้อง เอาพี่น้อง ปวกตาบดอกสวยๆ จ้ะ เจ้าฝนมาหอดน้องจองอ่ะจ้ะ เอาไว้ก่อนจ้ะ ยังงามอยู่จ้ะ อ้าว เห็ดต้มน้ำฝนพี่น้อง แซ่บถือกิน งามแฮงจ้ะ งามแฮง เอาออกนี่เด้อ เอาออกจ้ะ เหยียบนี่นะ เก็บตัวฝนก่อน แซ่บให้เด้อจ้ะนี่ หมู่นี่ใหญ่เลยจ้ะ อ่อนๆ เพิ่งขาวเพิ่งไข่อยู่พี่น้อง จ้า สาวฝนกับช่างกุ้งเปลี่ยนไม้เปลี่ยนพิกัดแล้วจ้ะพี่น้อง มาป่าบ้านบวกมาสร้างเนาะ มาพี่จ้าบัดนี้ โอ้ เห็ดอีหยังคือ เพิ่งขาวน้อยจ้ะ ขาวน้อยขาวค่ำ ตัวนี้เห็ดบดดิน สิได้ตามหาเห็ดอันนี้บ่บัดนี้ จ้ะ พี่น้อง เห็ดเพิ่งขาวน้อย แกงแซ่บอยู่เด้อจ้ะนี่ ทรงคือเห็ดเพิ่งสิออกหลายนี่เนาะ จ้ะ เป็นเห็ดรวมๆ จ้ะพี่น้อง เป็นเห็ดแดงน้อยจ้ะ อ้าว เห็ดเพิ่งขาเตี้ยจ้ะ ดอกนึงพี่น้อง อุ้ย งามจ้ะงาม เจออีกแล้วจ้า อุ้ย ดอกสวยๆ ขาวดินจ้ะ แดงน้อยงามแฮงจ้ะ ขาวดิน อ๋อจ้ะ มาพ้อละโงกพี่น้อง สองจุ่มเนาะ จ้ะ เพิ่นสิมีหมู่เพิ่นว่าเนาะ ดูนำกันจ้ะ เฮ้ย สีจ้ะ ขาวดินจ้ะ ดอกงามเลยจ้ะ ไข่ละโงกเหลืองจ้ะ สาวฝนเคยเก็บอย่างนี้เห็นไหมจ้ะ จุ่มนี่พี่น้องละโงก ทรงคือเห็นเรื่อยๆ ขาวดินนี่มาดอกใหญ่เถอะพี่น้อง นี่ อ้าวจ้ะ สร้างมาพ้อแล้วพี่น้อง งามแฮง กลาง อุ้ย แสงแดดเลย แม่น ดอกโงกเริ่มออกว่าสร้างเนาะ บ้านบวกพี่น้อง บ้านบวก น้อยหลายส่ำใดก็ติดตามไปนำกันจ้ะ สาวฝนเห็นสองดอกก็เลยนำหาเบิ่งหม่องเพิ่นเคยออกก็พ้ออยู่จ้ะ เดี๋ยวสินำเบิ่งมื้อนี้ หม่องใดออกแน่จ้ะ ตัวนี้ป่าล่างจ้ะ อ้าวพี่น้อง พ้ออีกแล้วครับ โอ้ย พ้อเรื่อยๆ อุ้ย มีสิทธิ์ลุ้นเนาะ สุดยอดแฮงครับคุณครับ ละโงก ละโงก สาวฝนบ่ค่อยสบายแล้วบ่ได้ขึ้นภูสูงจ้ะ หานำป่าล่างก่อนมื้อนี้ โอ้ย พี่น้องงามแฮง ขาวดิน ดอกใหญ่เลยจ้ะ ขายาวเลยจ้ะ เอ้ย ดอกงามอยู่จ้ะ จูงพี่น้อง โอ้ย แข็งดีจ้ะ อ้า พี่น้อง ปานเห็ดเมืองนอก เพิ่งขาวเพิ่งไข่ โอ้ย นี่ ดอกน้อยเพิ่นได้จ้ะนี่ นี่มันขึ้นดอกเลย งามแฮง สวยอยู่จ้ะ สวยอยู่ เด็กน้อยสวยจ้ะ อ๋อ พี่น้อง เป็นแปนเลยครับ โอ้ย เจออีกแล้ว เจออีกแล้ว ไปเรื่อยๆ ครับมื้อนี้ จ้ะ ยังไง เห็ดเผาะบ่ โอ้ย แม่นอยู่บ่ เห็ดเผาะ ขี้ละโงกเนาะ จ้ะ พี่น้อง เดี๋ยวจะทั้งโพนเลย ย่านน้ำ ย่านน้ ำ แดงหน่อยพี่น้อง เผิ่งแดงขาแตกพี่น้อง งามไปเลยจ้ะ พี่น้องเขาเก็บเห็ดมาตั้งแต่เทิงๆ ก็ หลายอยู่นะ หลายอยู่เนาะ พอได้แกงอยู่เนาะ สายฝนเนาะ ตา เด้อครับ ป่าบันบก จักมาแต่เทิงๆ จักมาแต่โซนใดเนาะ สายฝนเนาะ โอ้ย แดดคักมื้อนี้ครับ ละโงกก็ออกแบบห่างๆ อยู่เนาะ แต่ออกนำพะลานเนาะ แห้งๆ เนาะ สายฝนเนาะ ออกทุกโซนอยู่ครับพี่ ว่าสิขึ้นไปซ่อมเบิ่งอีกเทิงๆ เนาะ สายฝนเนาะ ว่าสิได้สิหมานส่ำใดพี่น้อง ถ้าติดตามเบิ่งเด้อครับบัดนี้ เอาบ่ได้จ่อย นางเขียวงามแฮงเนาะ เอาครับ แดงหน่อยจ้ะ แบบงามเลยครับผม จ้ะพี่น้อง เห็ดแดงหน่อย สิเป็นเห็ดลุ่มๆ นะจ้ะ ตามละโงกก็บ่พอ นี่จ้ะ ครับพี่น้องครับ ตอนนี้ก็เป็นเวลาบ่าย 2 แล้วเนาะ สิได้พาพี่น้องหาอวยคืนลงเมือเนาะ สายฝนเนาะ ไปขึ้นไปพะลานไปตามเมือละโงกก็บ่เห็นครับ ก็เลยสิพาพี่น้องหากลับลงทางเมือเนาะ สายฝนเนาะ ฝนก็สิตกแล้วครับ ผมครับ ครึ้มมาแล้ว เอ้า ย่างไปย่างมาพอแล้วจ้ะพี่น้อง บรรยากาศก็บ่เป็นใจปานใดจ้ะ ฝนคือจั่งสิตกนี่ จุ่มสวยๆ เลยจ้ะ จ้ะพี่น้อง เป็นเห็ดรวมนี่พอได้เก็บอยู่จ้ะ แดงนะจ้ะ อู้ งามๆ อยู่จ้ะพี่น้อง นี่พี่น้อง หนาข่มเปล่าเลย โอ้ย เก็บแดงหน่อยจ้ะ โอ้ย ฝนตกใส่พื้นดินหลายจ้ะ จะเอาไปลวกก่อนจั่งล้างพี่น้อง ล้างง่าย โอ้ย ตัวนี้คือออกอมชมพู จ้ะ ขาวดินจ้ะ จ้า สาวฝนพาพี่พาน้องมาสรุปยอดเห็ดมื้อนี้จ้ะพี่น้อง ตอนนี้ฝนก็ตกลงมาแล้วเนาะจ้ะ เบิ่งยอดเห็ดนำสาวฝนเลยจ้า นี่จ้ะพี่น้อง ได้เต็มตาอยู่เนาะจ้ะ มื้อนี้ก็ถือว่าหมานอยู่จ้ะ ไปสามหมายจ้ะ ก็เข้าทั้งหนองแปก แล้วก็มาหนองจอง หนองแปกกับหนองจองนี่คือขี่รถจอดโฮมเนาะจ้ะ สาวฝนก็มาหาอยู่ป่าบ้านบกจ้ะ ก็มาได้มาหมานเห็ดละโงกป่าบ้านบกเนาะจ้ะ เห็ดเผิ่งขาวเผิ่งไข่ เห็ดรวมๆ เห็ดแดงน้อย เห็ดกอใหญ่จ้ะพี่น้อง เห็ดปวกไฟก็ได้โพนหนึ่งจ้ะ แต่ว่าดอกบ่ใหญ่เนาะจ้ะ จ้า ชื่นชอบคลิปนี้ ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดเด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะพี่น้อง ถ้าลุ้นในคลิปต่อไปว่าสาวฝนสิได้สิหมานเห็ดหยังให้พี่ให้น้องเบิ่งจ้ะ สำหรับคลิปนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า